뭐 먹어? 뭐 먹어? 소름 목말라? 뺏어 먹을까봐 떨어지지도 않네 아이고 다 뭐해? 소야! 가자! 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 아 안속네 소 이빨이 엄청 시려울텐데 아빠 먹자 아빠 먹자 아빠가 얼음을 안 뺏기려고 아빠 먹자 아빠 먹자 아빠가 올라와 앉아 얼음의 집착을 보이고 있습니다 아빠가 먹어 이빨 엄청 시려운데 몰래 뺏어볼까요? 알았어 알았어 앉아 안 뺏어 아빠 얼음 뺏었다 손지려 손지려 이빨 시럽지? 그치? 횟바닥도 지금 봐봐 이거 어떡할거야 이거 이거 봐봐 어? 아빠가 잘 먹네 소 잘 먹네 소 소야 나나 먹자 소야 절대 안 뺏겨 절대 안 뺏겨 소야 그러면 이해랑 얼음이랑 노글도 좋아 소야 얼음 소야 얼음 이거 어떻게 할거야? 이거 또 먹고싶고 이걸 어떻게 할까? ㅋㅋㅋㅋ ㅋㅋㅋㅋ 어 그거 얼음 한다 얼음 아빠 한다 자 얼음 아빠 꺼 이거 아빠 꺼잖아 어? 너 저거 했잖아 안 돼 안 돼 안 돼 얼음 자 이거 아빠 꺼 자 소야 이거 아빠 꺼 이제 야 니꺼야? 알았어 잠깐만 아빠 얼음 소야 아빠 얼음 해 얼음 해 얼음 욕심이 이렇게 많아 욕심이 이렇게 많아 자 아빠 이거 한번 욕심이 엄청 많네 이 자식 어 깼다